以色列人全會佇曠野哀怨摩西、亞倫。以色列人對𪜶講：毋但著阮佇埃及地死佇耶和華的手，彼時阮有肉滿鼎，有餅通食到飽。恁帶阮出來，到這个曠野，是欲予遮的全會攏餓死。耶和華對摩西講：看啊，我欲對天落米糧予恁，百姓著出去，逐日抾逐日的額，我通試驗𪜶，看𪜶欲趁我的法度抑毋。到第六日，𪜶著將所抾入來的備辦好勢，比逐日所抾的重倍濟。摩西、亞倫對以色列眾人講：到下昏，恁欲知帶恁出埃及地的是耶和華。明仔早起，恁欲看見耶和華的榮光，因為耶和華聽見恁哀怨伊，阮算啥物？恁竟然哀怨阮。摩西閣講：耶和華下昏時欲予恁食肉，早起時欲予恁食餅夠飽，因為恁哀怨耶和華，伊攏聽見。阮算啥物？恁毋是哀怨我，是哀怨耶和華。到下下昏，有煙囱飛來，掠崁營盤，天光早佇營盤四圍的地面有一層的露水。露水焦的時，看曠野的地面有細細圓圓的麵，細到親像霜。以色列人看見，毋知是啥物，逐家相佮講：這是啥物啊？摩西共𪜶講：這就是耶和華予恁食的餅。請陳美玲牧師講道，題目是豐富供應的上帝。兄弟姊妹，大家平安。今仔日的經文，佮咱每一个人攏非常有關係，就是關係食物。但是每一个時代對佇食物的看法嘛，一直佇改變。以前的人非常珍惜食物，認為食入去就是愛食予飽，甚至嘛袂去管食入去腹肚內遐物件到底是毋是有營養。但是現代人對食就無仝款的感受佮追求啊，毋若是愛好食，對佇環境、對佇服務也非常的要求。甚至這擺的人嘛無要求講一定愛食飽，是愛食較。所以有的米其林餐廳，有的分子料理，伊彼盤仔送到你的面前的時，你看著就是一喙。但是這餐廳猶原是一位難求。另外，現代人嘛會較關心講，咱食入去的物件到底是啥物物件，伊的營養分、食安的問題就變甲非常的重要。嘛因為按呢，咱的群組的內面，定定會流傳一寡營養、關係營養食品的這个文章，所以你應該嘛有聽過一句話，叫做 “You are what you eat”。這句話意思就是講，你若食入去啥物款的物件，你就會變成啥物款。譬如講，有一寡物件咱食入去，會反映佇咱的面，雖然袂到毀容的地步，但是有可能予你變甲看起來較老。親像紅菜頭、南瓜、木瓜，咱若佇短期內面食真濟，有可能會變做黃臉婆。青春期的囡仔真愛食洋芋片、麥當勞，嘛會反映佇𪜶的皮膚，𪜶會生真濟柱仔子。大部分的女性看著甜點、下午茶攏足歡喜的，但是食濟就會反映佇咱的體重，並且糖分嘛會反映佇咱的皮膚，予咱的皮膚老老化。所以 “You are what you eat” 這句話真正是非常有道理呢。用這來看今仔日的經文嘛，非常有意思。今仔日這段經文是咧講埋怨，但是上帝百姓以色列人毋是埋怨啥物屬靈的問題，𪜶竟然是用食物這種非常非常細、非常非常日常的問題，佇遐來發怨言。經文共咱講，這時的以色列人已經離開埃及一個月啊，現在𪜶行到汛的曠野，但是食的物件已經無去啊。佇𪜶離開埃及的前一暗，上帝吩咐𪜶守第一个盤過節。佇彼時，𪜶食烘的油仔肉，食無酵餅佮苦菜。上帝吩咐講：恁愛緊食，並且遐个肉若無食完，愛緊共燒了了，袂當帶出門。以色列人唯一會當帶的，就是無酵餅。佇佇出埃及12章39節有講，𪜶用埃及帶出來的生麵，逼做無酵餅。無酵餅是因為受逼出埃及，𪜶袂閒錢得，也無為家己備辦啥物食物。所以咱看見𪜶離開埃及的時，無帶任何的肉出來，無帶苦菜，只有帶無酵餅出來。但是，一個月過去啊，這時連無酵餅嘛已經食了啊。加上佇曠野行一個月，進前𪜶捌經歷過後面是埃及的追兵，頭前是紅海，彼種的驚嚇。現在𪜶是行佇啥物攏無的曠野，閣規工食彼個無味的無酵餅。若是咱，咱敢會埋怨咧？所以𪜶開始佇遐美化，佇記憶內面埃及的生活。𪜶按怎講咧？毋但佇阮佇埃及地死佇上主的手，彼時阮有肉滿鼎，有餅通食到飽。恁帶阮出來到這個曠野，是欲予這个全會攏枵死哦。𪜶講按呢話，當然𪜶毋是真正想欲死，𪜶是咧情緒勒索。哎呀，現在阮活的比死閣較不如。上帝啊，你不如佇降第十个災，刣死埃及人的長子的時，嘛順便共阮做伙刣死吧。咱看見這个話非常的消極，非常的情緒性。其實腹肚枵毋是罪惡，需要物件食會當用理性的方式來表達，但是𪜶扭曲事實，完全毋認家己過去所捌講過的話，改喙講𪜶以前佇埃及的日子有偌好。但是𪜶佇埃及做奴才的生活，敢有遐爾仔好？肉會當食較飽咧？若真正遐爾仔好，為啥物當初𪜶會佇遐痛苦、佇遐哀求咧？所以對這群行出埃及的以色列人，咱會當看見一種奴才性。這種奴才性，予𪜶佇面對困難、發生困難的時，袂記得上帝的話，敢若想欲轉去以前彼个食會飽，但是予苦毒失去自由的生活，甚至佇法老彼時有計劃性，欲刣死所有以色列查埔嬰仔的時的手段下面，𪜶彼時有可能予滅族，但是𪜶毋管啊，因為𪜶肉體的慾望需要，肉體的慾望，予𪜶已經袂記得所有的痛苦。另外，𪜶的埋怨嘛，毋是針對摩西、亞倫，𪜶忘恩背義，𪜶是咧埋怨上帝。上帝啊，予阮死佇埃及就好啊嘛！你為啥物欲帶阮離開埃及咧？才一個月的時間哦，𪜶就袂記得上帝佇𪜶面前所行遐个神蹟，𪜶袂記得上帝按怎予這个硬心的法老允准予𪜶離開，甚至咱會當講，彼个想欲得著自由、想欲前往上帝應允的地的彼種期待，已經予𪜶想欲食肉的慾望來掩蓋死啊！所以對這咱會當看見，一個月進前的盤過節，以色列人對羊羔的血來得著救贖。但是實際上一個月了後的𪜶無任何的改變，𪜶的內在、𪜶的外在，猶是埃及人的成分。因為四百年啊，四百年以來，𪜶食埃及的出產，𪜶啉埃及的水，𪜶受埃及宗教文化影響，會當講𪜶佮埃及人是完全一模一樣。所以雖然第一个盤過節，𪜶得著救贖，但是上帝袂當用這个人啦，袂當用按呢材料來起造伊佇地面彼个看會見的聖殿，抑是無形的聖殿。因為咱若獻出埃及後半段，就是起造會幕，佮會幕內面服侍人員所有的法度。若這个人猶是埃及的舊性，是欲按怎成做聖潔的百姓？所以上帝欲重組𪜶。看到這，咱應該袂感覺生分吧？因為看這以色列人嘛，好親像佇看咱家己。咱嘛定定咧埋怨，咱嘛定定袂記得上帝恩典。但是基督徒這三個字，毋是講咱三不五時鋪一段文章，鋪一段經文，抑是講咱開喙祈禱會當開喙祈禱一段一大段，這就是屬靈。所以，是毋是屬靈？今仔日這段經文有提供咱兩个方向，會當來做家己的檢驗。第一，咱拄著困難抑是不如意的時，咱是毋是充滿苦毒埋怨？抑是咱會當憑信心來看見上帝猶咧掌權，並且相信上帝贏過一切咧？第二，當咱來到上帝面前，明白上帝吩咐了後，咱是毋是真正會當照上帝的話去行？抑是咱知影，但是咱猶原按照家己的意思來行咧？為啥物檢驗家己是非常的重要？因為外表咱會當非常屬靈，但是咱內在真實的狀況，會佇咱不斷的埋怨，佇咱講消極的話時，會顯明出來。親像這以色列人，𪜶外表看起來是已經得著救贖的人，但是佇𪜶埋怨，𪜶內面彼个埃及的身份，𪜶真正的欲望就真正顯明出來。所以兄弟姊妹，咱若是一个真愛埋怨的人，就是佇將咱屬靈的營養不良顯明出來。但是咱是人呢，咱敢有可能無埋怨呢？我會記得佇10年前有真有流行一本冊，佇教人停止埋怨，甚至當時嘛有人會佇手環戴一个手環來提醒家己講毋通埋怨。但是敢有遐爾仔簡單就做會到？咱看見以色列人佇遐看見上帝的神跡，𪜶曠野行一个月是靠上帝佇遐行一个月按呢的生活，但是按呢的生活、按呢的神跡，予𪜶無改變，甚至後來𪜶佇曠野漂流40年，嘛常常佇埋怨。這予咱知影，停止埋怨，毋是講咱接受洗禮了後就會當停止，嘛毋是講咱來教會偌久，咱就會當停止埋怨。按呢是欲按怎咧？咱需要訓練。面對這个控訴，摩西佮亞倫𪜶無佮百姓爭論，𪜶來到上帝面前，然後上帝愛摩西轉去共百姓講，上帝會降食物予𪜶，並且吩咐摩西講：你共這以色列人講，恁逐日抾逐日的額，但是到第六日的時，恁就愛抾將第二工的彼个額來抾起來，比逐日所抾抾的遐个額來加倍濟。哇，看起來足好的呢！一埋怨就有物件食呢。哦，這个上帝足好的，足仁愛，足有慈心的。但是上帝毋是有應講哦，上帝講伊按呢做是欲試驗這以色列人敢有順趁伊的法度。上帝為啥物欲試𪜶啊？上帝共這群人帶出埃及，毋是應該一路替𪜶傳好好嗎？按呢𪜶就袂埋怨了嘛？上帝無按呢做，是因為伊欲改變這群受贖百姓的體質，伊欲改變𪜶埃及的身份，伊欲訓練𪜶成做屬靈百姓、受贖受贖的百姓應該有的一个款式。所以上帝才無予𪜶一路豐富，無一路來供應𪜶，予𪜶食到飽。彼一个月時間，咱看見上帝予𪜶體會著枵餓。因為只有人佇感覺家己欠缺時，舊性才會顯明出來。嘛，只有佇按呢的情形下面，人才會感受著我需要上帝，才有可能予上帝來塑造咱。按呢，上帝欲佇食物這項物件、這項事頂面，按怎來訓練𪜶呢？上帝向以色列人顯現伊的榮光，然後透過摩西的喙共𪜶講：我已經聽見以色列人的哀怨，你著共𪜶講，到黃昏的時，𪜶欲食肉；早起欲有餅通食飽，恁就知我是上主恁的上帝。上帝講，伊會佇黃昏的時，予𪜶肉類。所以咱佇13節會當看見，有一群鵪鶉飛來，這成做𪜶蛋白質的來源。但是上帝佇清早降落一項另外一項物件，這項物件𪜶從來毋捌看見，伊生甲細細圓圓，看起來是白色，敢若是酸的物件，並且食起來敢若是有摻蜜的薄餅。以色列人毋知影彼是啥，就問講彼是啥物物件？摩西回答講：這就是上主予恁的餅。這是啥物物件？會啥物物件？希伯來的發音就是嗎哪，所以以後，這以色列人就號這項物件叫做嗎哪。咱來看這兩項物件意義。上帝上帝予鵪鶉飛來，滿足百姓埃及的肉體、埃及的胃口，因為𪜶想欲食肉嘛，所以上帝予𪜶鵪鶉，予𪜶食到飽。但是上帝對天降落嗎哪，為著就是欲重造𪜶，予𪜶會當對埃及彼个顧肉體貪婪的胃口，會當轉變到倚靠上帝、順趁上帝的胃口。當然，這个胃口毋是指咱肉體的胃口，是指靈性的胃口。另外，咱嘛看見，這个鵪鶉飛來無任何規則，佮無任何限制。鵪鶉嘛毋是逐工攏會飛來的。上帝嘛無共百姓講，這个鵪鶉飛來時，恁愛按怎收，會當收偌濟？因為鵪鶉是屬肉體，是屬埃及的。但是嗎哪就無仝款哦。為著欲收嗎哪，百姓一定愛早起就起床，因為佇日頭出來了後，嗎哪就揚去。另外，嗎哪嘛毋是講你想欲收偌濟就會當收偌濟。上帝吩咐，恁著照逐人所會食的量來抾，逐人為著伊布棚內的人，照伊的人額來抾，一人一俄梅日。俄梅日是一種容量的單位。這个字只有佇出埃及這段經文出現，但是根據第36節的解說，一俄梅日差不多是2公升，就是一个人一工的份額。上帝講甲遐爾清楚啊！你一工就抾你一工的份額就好。但是有人想講上帝無看見，上帝你哪有可能清早就起床？你一定無看見我抾偌濟。這个人就去收較濟，想講第二工我就毋免起床，毋免遐爾早起來。無想到𪜶加收的物件，加收的嗎哪，佇第二工就生蟲，就臭泡去啊！食鵪鶉滿足以色列人肉體的需要，但是彼是埃及的款式。食嗎哪就是上帝藉著規矩來訓練𪜶，予𪜶開始佮上帝若來若接軌。兄弟姊妹，這嘛是上帝對待咱的原則。有時陣咱求半步，上帝看起來講敢若無咧做代誌，上帝嘛敢若無備辦。但是咱敢有想過，這是上帝佇訓練咱呢？我佇神學院畢業了後，我是去到一間拄仔開拓的教會佇遐做傳道。全教會攏總佮十幾個會友，所以會當做同工的會當講真少真少。後來我佇拜六下晡，我就開針對社區兒童開一个週末營。我想講，欸，我會當帶帶遊戲啊，我會當講故事啊，我會當傳點心啊，這攏無問題。但是害啊，我揣無人會當司琴。彼時嘛無親像這馬會當放 YouTube，一放就有音樂。但是50個從來毋捌唱過兒童教會詩歌的囡仔，𪜶一定需要音樂。所以孤舞二將，我只好去彈呢。先講哦，雖然我有學過，但是我是離離落落的學。但是彼段期間就是非常的奇妙。雖然彈甲亂七八糟，有當時閣會講：“欸，小朋友，我們從頭唱，我彈錯了。”但是50幾個囡仔客佇10坪的空間的內面，是真快樂佇遐活動，佇遐唱詩歌。毋過感謝上帝，後來有備辦。若無，我閣會記得，彼當時我彈琴是緊張到彈甲大粒汗、細粒汗。面對上帝無出聲、無備辦的時，咱是毋是會當用閣較積極、順趁、謙卑的心來面對、來祈禱咧？咱會當來到上帝面前，坦誠咱的軟弱，坦誠咱的需要。親像我彼當時共上帝講：“上帝，我需要一个司琴。”但是上帝無馬上降一个司琴來予我。但是祈禱煞，咱就順趁上帝意思，咱就去做吧。你講上帝意思佇佗位咧？上帝意思就佇咱讀的聖經內面啊！上帝意思就佇咱過去佮上帝鬥陣的彼个經驗內面啊！另外，咱佇這段經文嘛看見紀律的重要。佇咱日常生活，咱攏知影這个紀律的重要。你行佇路裡，交通規則非常的重要。你趕袂赴高鐵，因為伊的時間表袂等你一人。但是非常奇怪，佇屬靈、佇靈性養成的頂面，咱就敢若無追求啥物款的紀律呢？平常時無愛讀聖經，做禮拜有閒才來奉獻，有濟才提來奉獻，服侍彼是其他人的代誌。咱是毋是佇咱的身軀頂看見彼个，予上帝拄仔帶出埃及第一代以色列人的影咧？𪜶的規身軀對內面到外面攏是埃及的組成，咱嘛是呢。雖然咱已經予耶穌救贖啊，但是咱內在外在有當時嘛真濟是屬世界的成分呢。兄弟姊妹，佇咱得救以前，咱可能猶有一寡埃及的成分，但是現在咱得救啊，咱就應該愛改換咱的食物，對世界胃口轉化做渴慕屬靈糧食的彼个胃口。按呢，咱是欲按怎改換咧？無可能一下仔就改過來。親像這以色列人食瑪納是食幾年？𪜶食四十年呢。上帝用四十年的時間訓練𪜶、塑造𪜶，但是就佇𪜶踏入去埃及，踏入去上帝應允的迦南地彼个時刻，瑪納就停止降落啊！因為進入另外一个，因為進入彼个應允的地，上帝欲開始第二階段的訓練，予𪜶會當勇敢來面對迦南地四周圍的遐個對敵。所以咱看見四十年食瑪納，才完成第一階段的訓練。所以咱信主一年、5年、10年、20年、30年，若猶是埃及的胃口，若猶是看重世界，咱嘛毋免太過失志，嘛毋免認為家己無藥醫，因為靈命的養成無捷徑。只要咱願意行落去，予家己有機會會當接受裝備佮訓練，上帝會改變咱的胃口，伊會重新來重造咱，並且這个新的組成會幫助咱將埃及、將世界遐物件煞開。當然，這毋是講咱愛過彼種親像和尚、尼姑，抑是一種彼个愛米許這个派的人。𪜶敢若食某一寡物件，敢若穿某一種色水的衫，無看電視，無聽這通俗的音樂，這毋是真正改換家己。因為咱看見上帝賞賜色彩，上帝有予這个世界有藝術，伊嘛是欲豐富咱的生活。親像歷代有真濟音樂家，𪜶渴慕，所以對上帝獻上彼个上大的敬拜，所以𪜶用作曲、作詞來學了上帝。真濟藝術家，伊用上帝予𪜶逐樣藝術的才調，佇遐創造，佇遐學了上帝。所以，毋是講咱過一種敢若清教徒彼種真苦毒家己的生活，才真正是予上帝來改換。上重要的是，咱愛知影啥物是上重要的順序。當咱將對上帝上大聲的渴慕歸予上帝時，咱就會予上帝來填滿。咱每一个人攏需要予上帝填滿，咱每一个人攏需要予上帝調整。無論咱是偌久的基督徒，因為咱攏知影，閣較濟的金銀財寶，閣較懸的名聲地位，攏無法度填滿咱靈性的彼个需要的彼个空。無咱看，有錢人永遠袂嫌伊家己的錢濟，有權勢人嘛袂滿足伊目前的位置。但是咱欲按怎滿足咧？對天裡來的米糧，會當予咱的靈魂滿足，會予咱的靈魂飽足，會予咱的靈魂會當來得著充滿。按呢，這个對天來的米糧，予咱飽足的瑪納是啥物咧？咱無閣食瑪納，咱無閣食彼个以色列人食的瑪納，但是咱愛食一个屬天的米糧，就是主耶穌。約翰福音6章33到35節，耶穌對眾人按呢講：因為上帝餅就是彼个對天落落來，也用活命賞賜予世間的。這以色列人想講，耶穌是佇講摩西彼當時的情形，但是耶穌對𪜶講，毋是，毋是。所以𪜶講，主啊，你愛常常將這號餅予阮。耶穌共𪜶講啥？這號餅毋是彼當時的瑪納，彼號餅就是我，我就是活命的餅。就近我的人決斷袂枵，信我的人永遠袂喙焦。耶穌就是對天而來的米糧，所以咱需要食伊，咱需要啉伊，予伊毋若是予咱有一个敬虔的外表，予伊嘛會當改變咱的內在，重組咱的內在，予咱會當用神、用真實來敬拜伊，來佮伊相拄。兄弟姊妹，主耶穌就是瑪納，咱愛揣求伊，咱愛渴慕伊，咱袂當干焦停留佇得著救贖，認為講我已經得著救恩啊，我已經洗禮啊，就夠額。然後二十十年攏是按呢，咱需要改變，咱才會當揣著上帝造咱彼个真正意義。耶穌講，無得為著會敗壞米糧來琢磨，著為著長長佇地永活的米糧來琢磨。因為人子所欲予恁的，因為伊是父上帝所崁印的。兄弟姊妹，主耶穌講，伊就是彼个米糧。世間人有真濟人為著彼个會敗壞的米糧，佇遐努力，佇遐操煩。但是𪜶的努力所換來的是閣較濟的操煩。所以真濟人的內心抑是健康攏出問題。但是主耶穌是咱真實的米糧。當咱佇聖經的舊約看見對耶穌的預言，當咱佇新約看見耶穌的所行，新約舊約加起來，就予咱知影上帝對古早到現在應允已經實現。咱就會當清楚知影，這个上帝是豐富供應的上帝。伊不但會佇實際方面供應咱、養飼咱，伊嘛袂予咱的靈性有任何的欠缺。咱做伙來祈禱。主，阮佇你的面前懇求你，將按呢袂敗壞的米糧賞賜予阮。主，懇求你進入阮的內心，重新來塑造阮，重新來造成阮。主啊，過去阮有一寡敗壞，你所無歡喜的部分，懇求你除去，懇求你將你新的款式賞賜予阮，因為阮知影，只有按呢，阮才會當佇你的面前徛在會牢。只有按呢，阮才是真正得著救恩的人。懇求主你來幫贊，賞賜予阮氣力。阮按呢祈禱，攏是靠主耶穌基督的聖名。阿門。